咳嗽不只是许多人感冒生病时不堪其扰的症状，因此非处方咳嗽糖浆的发明也造福了世界各地不少民众。只不过本该是救命药物的咳嗽糖浆，竟然夺走了超过300名孩童的性命。世界卫生组织 WHO 23日发布声明，表示去年在甘比亚、印尼以及乌兹别克已经有超过300名5岁以下的儿童因服用某款咳嗽糖浆而死于急性肾损伤。I was shocked. I couldn't believe it. It was like a dream. And it all happened so quickly since the first day he fell sick until the day he died. 而主要的致死原因是这些有问题的咳嗽糖浆中含有非常高浓度的二甘醇基乙二醇。WHO 解释，这些污染物是用在工业溶剂以及防冻剂中的有毒化学物质，即使误食少量也有可能致命。Tata wol tatale wol tinano kote. Sa dindindol mulbe Gambia kono mulbe baluri. Wol la life nyanta safe lale. Nyanta wulila akolale. Wol la life safe in this side. 除了甘比亚、印尼和乌兹别克外，由于出问题的咳嗽糖浆也有在菲律宾、东帝汶、塞内加尔以及柬埔寨进行贩售，因此这些国家都有可能受到影响。对此 ，WHO 已经对4间印尼制造商发出警告，并且进行调查。WHO 稍早也要求将印度2家药厂所生产的问题咳嗽糖浆下架。WHO recommends all countries detect and remove these products. WHO 在声明中也呼吁各国采取立即行动，保护全球儿童免于被污染药物危害身体健康的威胁。寰宇新闻薛佩轩综合报道。请订阅、按赞、分享寰宇新闻 YouTube 频道，并打开小铃铛，及时掌握全球时事与最新趋势。